네, 안녕하세요. 저는 아들과 석양이 지는 이 아름다운 바닷가에 나와 있습니다. 여러분도 같이 바라보시고 행복해 하셨으면 좋겠습니다. 오늘 제가 소개시켜줄 동영상은요, 볼 근육, 그리고 안면 근육, 특히 입 주변 근육을 강화하는 상기도 재활치료 운동 동영상입니다. 전에도 강조했듯이 이 상기도 재활치료 동영상은 수면 무호흡 환자와 코골이 개선을 위해서 특화된 운동입니다. 제가 저번 시간에 보여드린 운동들은 주로 혀 위주로 구성된 운동 동영상을 보여드렸고요. 오늘은 입 주변과 안면 근육 위주의 동영상을 다시 한번 제시해서 저번 동영상에 이어서 함께 시행해 주셨으면 좋겠습니다. 자, 이어서 동영상을 보여드리겠습니다. 랄랄랄랄랄랄랄랄랄랄랄 칼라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  아, 에, 이, 오, 우. 아, sorry. 땀나. 아, 예. 아니야, 아니야. 아, 에. 아, 예. 또. 아, 예. 아, 예.